환영합니다. 제 앞에는 가민 바운스 2가 있고 이 시계에서 알람 시계를 설정하는 방법을 알려드리겠습니다. 먼저 시계에서 메뉴를 열어야 하는데 상단 버튼을 눌러서 메뉴를 열 수 있습니다. 메뉴를 연 후 메뉴를 스크롤해서 클럭스 시계라는 옵션을 찾으세요. 클럭스 아이콘을 찾으면 그 아이콘을 탭하세요. 여기에는 여러 종류의 시계가 있지만 우리는 알람에 관심이 있습니다. 알람을 탭하세요. 이제 어떻게 할까요? 이제 알람을 설정할 수 있습니다. 시간을 시와 분 단위로 설정할 수 있으니 알람이 울릴 시간을 맞춰보겠습니다. 예를 들어 저는 8시 30분으로 설정하겠습니다. 이렇게 설정한 후 체크 표시를 탭하세요. 체크 표시를 탭하세요. 다시 한번 이제 알람이 설정되었고 조금 더 세부적으로 설정할 수 있습니다. 반복 옵션을 탭해서 알람이 얼마나 자주 울릴지 선택할 수 있습니다. 한 번을 선택하면 알람이 한 번만 울리고 반복되지 않습니다. 그 다음으로는 매일 주간이 있습니다. 평일, 주말, 그리고 사용자 지정이 있는데 사용자 지정을 선택하면 특정 요일을 직접 선택할 수 있습니다. 그리고 소리 및 진동 옵션이 있는데 여기서 볼륨을 조절하거나 진동을 켜거나 끌 수 있습니다. 다음으로는 라벨이 있습니다. 알람의 라벨을 지정할 수 있고 그 다음에는 아이콘이 있습니다. 알람을 위해 클릭하고 모든 설정이 끝나면 여기에서 저장을 눌러 알람을 저장할 수 있습니다. 클릭. 그러면 알람이 목록에 바로 나타나고 켜거나 끌 수 있습니다. 원한다면 편집할 수도 있고 또 다른 알람을 추가할 수도 있습니다. 영상 시연을 위해 하나 더 추가해 볼게요. 자, 됐죠? 이제 여러 개의 알람이 설정되었습니다. 그리고 알람을 삭제하려면 해당 알람을 탭하고 아래로 스크롤한 다음 삭제를 누르면 됩니다. 알람 설정이 모두 끝나면 항상 아래쪽 버튼을 눌러 이전 화면으로 돌아갈 수 있습니다. 그리고 한 가지 더 알람을 켜면 말씀드리지 않았는데요. 시계 메뉴로 가서 알람을 켜고 다시 시계 메뉴로 돌아오면 이곳에서 몇 개의 알람이 활성화되어 있는지 바로 확인할 수 있습니다. 그래서 잘 모르겠다면 언제든지 여기에서 확인하실 수 있습니다. 알겠죠? 이렇게 해서 이 시계에서 알람 시계를 설정하는 방법을 알아보았습니다. 시청해 주셔서 감사합니다. 이 영상이 도움이 되셨다면 채널 구독과 영상의 좋아요를 눌러주시면 감사하겠습니다.